ఫ్రెండ్స్ ఫ్రెండ్స్ మనసు కదా మన మనసు కదా తెలిసినదా అది మురిసినదా ఈ వయసుకు వరసేదా లేదే ఇంతగా లేదే నేడే వింతగా విరిసినదే కలవా నిలవా చెలివా కనవా మనవే వినవా వడిగా అడుగే ఇడవా అడిగా వడిలో పడవా ఈ తనువుల తపనల సడిగని ముడి పడవా ఈయన పేరు ఫనీ భూపాల్. రాముడి బాణం వేగం గాలికి కూడా తెలియదంట. మనోడు అంత ఫాస్ట్ గా అమ్మాయిని పడేస్తాడు. కొడుకు విషయానికి వస్తే పేరు కార్తీక్. ఈయనో పెద్ద ఫ్లట్ మాస్టర్. సో బ్యూటిఫుల్. హాయ్. తిను పీడియాట్రిషియన్, అదే పిల్లల డాక్టర్. ఇదిగోండి మీ పాప. అయ్యో నాకు ఇంకా పెళ్ళే కాలేదండి. ఈయన మీ నాన్నగారే కదా, ఆయన కూతురు. ఇది చిట్టి, చెప్పను చూడండి. తల్లిని తెస్తా అని చెప్పి చెల్లిని తీసుకొచ్చాను నాన్న. ఇంట్రెస్టింగ్ కదా. బండి ఇంకా కండిషన్ లోనే ఉంది అంకుల్. ఆకలేస్తే అన్నం పెడతాం, అవసరమైతే సాయం చేస్తాం. ఆర్డర్లు అడిగితే కాదంటావా, ఇచ్చేస్తాం.